오늘 아침 눈을 떴을 때 세상의 모든 무게가 당신의 어깨 위로 쏟아지는 것 같지는 않으셨나요? 손가락 하나 까딱할 기운이 없고 밥 숟가락을 드는 것조차 커다란 바위를 옮기는 것처럼 무겁게 느껴지는 그런 날 말입니다. 사람들은 이런 당신을 보며 게을러졌다거나 의지가 부족하다고 말할지도 모릅니다. 하지만 틀렸습니다. 오늘 제가 당신에게 꼭 들려주고 싶은 이야기는 하나입니다. 당신이 느끼는 그 무기력은 게으름이 아니라 당신의 마음이 더 이상은 밀리지 않겠다고 스스로를 지키기 위해 내건 거룩한 멈춤의 신호입니다. 우리는 평생을 무언가를 꽉 쥐고 버티는 법만 배우며 살아왔습니다. 남들보다 한 걸음이라도 더 빨리 가야 하고 자식들을 위해서라면 내 몸이 부서지는 줄도 모르고 앞만 보고 달려왔습니다. 그렇게 수십 년을 팽팽하게 당겨진 줄처럼 살아온 당신의 마음이 이제가 되어서야 비명을 지르고 있는 것입니다. 이대로 더 당기면 끊어지고 말 것이라는 간절한 경고를 보내고 있는 셈입니다. 거센 태풍이 몰아칠 때 나무들은 잎을 꽉 붙잡지 않습니다. 오히려 힘을 빼고 바람이 부는 대로 몸을 맡깁니다. 때로는 가장 아끼던 가지를 부러뜨리면서까지 몸을 가볍게 만듭니다. 그것은 포기가 아니라 살아남기 위한 가장 지혜로운 선택입니다. 지금 당신에게 찾아온 무기력 또한 그와 같습니다. 당신이라는 소중한 생명을 지키기 위해 마음이 잠시 세상과의 문을 닫고 깊은 휴식에 들어간 것입니다. 그러니 오늘만큼은 아무것도 하지 않는 자신을 너그럽게 대해 주십시오. 아침에 일어나 멍하니 천장을 바라보는 시간이나 끓여놓은 물이 식어가는 것을 지켜보는 그 모든 순간은 결코 버려지는 시간이 아닙니다. 바닥까지 달아버린 당신의 에너지를 다시 채우고 맑은 정신을 되찾기 위한 가장 고귀한 의식입니다. 우리는 흔히 무기력을 병이라고 생각하지만 사실 무기력은 당신을 사랑하는 마음이 보내는 마지막 보호 장치입니다. 더 이상 상처받지 않게 하려고, 더 이상 부서지지 않게 하려고 당신의 마음이 스스로 전원을 끄고 열기를 식히고 있는 중입니다. 이제 그 신호를 믿고 잠시 노를 내려놓으십시오. 애써 저어가지 않아도 삶이라는 강물은 당신을 평온한 기슭으로 데려다 줄 것입니다. 오늘 이 긴 시간 동안 저는 당신과 함께 그 멈춤의 의미를 하나하나 짚어보려 합니다. 당신은 이미 충분히 잘해왔고 지금 이대로도 참으로 귀한 사람입니다. 우리가 살아온 지난 세월을 가만히 돌이켜봅니다. 지금 당신의 어깨를 짓누르는 그 무거운 무기력은 결코 하루아침에 쌓인 것이 아닙니다. 그것은 지난 60년 혹은 그 이상의 긴 시간 동안 당신이 세상을 향해 쏟아부었던 모든 정성과 땀방울이 만들어낸 거대한 산과 같습니다. 젊은 날의 당신을 기억해 봅니다. 해가 뜨기도 전에 자리에서 일어나 가족들의 아침을 챙기고 서둘러 일터로 향하던 그 발걸음을 떠올려 봅니다. 비가 오나 눈이 오나 당신은 멈출 수 없었습니다. 내가 쉬면 자식들의 앞길이 막힐까봐, 내가 주저앉으면 집안의 기둥이 흔들릴까봐 당신은 늘 자신의 몸보다 타인의 안위를 먼저 살폈습니다. 여름날 떼약변 아래서 땀을 흘리면서도 당신은 부채질 한 번 제대로 하지 못했습니다. 그저 자식들 시원한 수박 한 조각 먹일 생각에 힘든 줄도 모르고 일하셨죠. 겨울날 시린 손을 호호 불어가며 찬물에 빨래를 하고 시장통을 누비던 그 손마디에는 이미 수만 갈래의 굳은 살이 박여 있었습니다. 하지만 당신은 아프다는 소리 한마디 내뱉지 않았습니다. 그것이 부모의 도리라고 믿었고 그것이 가장의 책임이라고 생각하며 묵묵히 그 길을 걸어오셨습니다. 자식들이 장성하고 이제는 좀 편해질 법도 한데 당신의 마음은 여전히 쉬지 못했습니다.
장성한 자식이 사회에서 자리를 잡을 때까지 혹여나 엇나가지는 않을까 노심초사하며 밤잠을 설친 날들이 얼마나 많았습니까? 손주들이 태어나면 그 가녀린 생명을 지키기 위해 당신의 굽은 등을 다시 한번 내어주기도 하셨지요. 그렇게 당신의 인생은 온통 타인을 위한 배려와 희생으로 가득 차 있었습니다. 정작 당신 자신이 무엇을 좋아하는지, 무엇을 먹고 싶어 하는지 물어볼 여유조차 없었습니다. 맛있는 음식이 있으면 자식 입에 넣어주기 바빴고, 좋은 옷이 있으면 배우자에게 양보하며 당신은 늘 뒷전이었습니다. 남들에게는 관대하면서도 자신에게는 한없이 엄격했던 세월이었습니다. 조금이라도 나태해지려 하면 의지가 부족하다며 스스로를 채찍질했고, 남들보다 뒤처질까봐 늘 불안의 고삐를 늦추지 않았습니다. 이제 가만히 당신의 두 손을 내려다 보십시오. 세월의 풍파가 고스란히 새겨진 그 손등과 마디마디 굵어진 손가락은 당신이 이 세상을 얼마나 치열하게 버텨왔는지를 보여주는 가장 거룩한 증거입니다. 당신의 무릎은 수만 번의 고개를 넘느라 닳아있고, 당신의 가슴은 수만 가지의 걱정을 품느라 까맣게 타버렸을지도 모릅니다. 지금 찾아온 무기력은 바로 그 지점에서 시작되었습니다. 마음이라는 아궁이의 땔감을 계속 집어넣기만 하고 정작 타버린 재를 쳐낼 시간은 주지 않았던 것입니다. 아궁이는 이제 가득 찼습니다. 더 이상 불을 지피려 해도 연기만 날 뿐 온기가 돌지 않는 상태가 된 것입니다. 이것은 당신의 잘못이 아닙니다. 연료를 아끼지 않고 쏟아부은 그 뜨거웠던 사랑의 결과일 뿐입니다. 세상은 당신에게 나이 들어서 그렇다며 가볍게 치부할지 모르지만 저는 압니다. 당신이 짊어지고 온 그 60년의 무게가 얼마나 위대하고 장엄한 것이었는지 말입니다. 당신은 충분히 애썼습니다. 아니, 차고 넘칠 정도로 최선을 다하셨습니다. 이제 그 무거운 짐을 잠시 내려놓아도 세상은 무너지지 않습니다. 당신이 잠시 멈춘다고 해서 당신의 가치가 사라지는 것도 아닙니다. 오히려 지금의 이 멈춤이야말로 평생을 타인에게 내어준 당신의 영혼에게 줄 수 있는 가장 귀한 선물입니다. 잠시 숨을 들이마시고 내쉬며 당신의 지난 날들을 따뜻하게 안아주십시오. 고생 많았다. 정말 수고했다는 그 한마디를 다른 누구도 아닌 당신 자신에게 건네보십시오. 그 다정한 위로가 메말랐던 당신의 가슴에 아주 작은 단비가 되어 내리기 시작할 것입니다. 우리는 흔히 아무것도 하지 않고 가만히 있는 것을 정지된 상태 혹은 쓸모없는 시간이라고 생각하기 쉽습니다. 하지만 눈을 돌려 저 들판의 나무와 산속의 짐승들 그리고 쉼없이 흐르는 물줄기를 가만히 살펴보면 세상 그 어떤 생명도 억지로 자신을 몰아세우며 살지 않는다는 것을 알게 됩니다. 자연은 가장 힘든 순간일수록 스스로를 멈추어 세우는 지혜를 알고 있습니다. 산속에 우뚝 선 커다란 참나무 한 그루를 마음속으로 그려보십시오. 무더운 여름날 그 나무는 뜨거운 햇살을 온몸으로 받아내며 초록빛 잎사귀를 무성하게 펼쳐냈습니다. 수천 장의 잎들이 바람에 흔들리며 생명력을 뽐냈고 그 아래 지나가는 나그네에게 시원한 그늘을 내어주기도 했습니다. 하지만 찬 바람이 불어오고 서리가 내리기 시작하면 나무는 아주 중대한 결심을 내립니다. 그토록 자랑스럽게 펼쳤던 잎들을 하나둘 땅으로 되돌려 보내는 일입니다. 어떤 이들은 앙상하게 남은 나뭇가지를 보며 나무가 병들었다거나 이제는 힘을 잃었다고 말할지도 모릅니다. 하지만 그것은 나무가 내리는 가장 치열하고도 영리한 생존 전략입니다. 추운 겨울이 오면 뿌리에서 끌어올릴 수 있는 물은 턱없이 부족해집니다. 만약 나무가 욕심을 부려 그 많은 잎을 끝까지 붙잡고 있으려 했다면
나무는 몸속의 수분이 얼어붙어 줄기가 터져버리고 말았을 것입니다. 나무는 살기 위해 스스로 통로를 닫고 가장 아끼던 것들을 내려놓습니다. 겉보기에는 무기력하게 멈춰 서 있는 것 같지만 사실 나무는 보이지 않는 뿌리 깊은 곳으로 모든 에너지를 모아 다음 봄을 준비하고 있는 중입니다. 이것은 게으름이 아닙니다. 이것은 포기도 아닙니다. 생명의 불씨를 꺼뜨리지 않기 위해 잠시 빛을 감추고 안으로 숨어드는 거룩한 휴식입니다. 지금 당신에게 찾아온 무기력 또한 이 겨울나무의 침묵과 같습니다. 당신의 마음이 살기 위해 스스로 잎을 떨구고 뿌리로 숨어든 것입니다. 지금은 억지로 꽃을 피우려 애쓸 때가 아니라 다가올 봄을 위해 흙 속의 기운을 차분히 모아야 할 때입니다. 깊은 숲속에서 겨울잠을 준비하는 곰이나 다람쥐를 떠올려 보십시오. 그들은 찬바람이 불면 먹는 것도 멈추고 노는 것도 멈춘 채 깊은 굴 속으로 들어갑니다. 심장 박동을 늦추고 숨소리를 줄이며 마치 죽은 듯이 고요하게 머뭅니다. 만약 그들이 남들처럼 부지런하게 움직여야 한다며 눈 덮인 산등성이를 헤매고 다녔다면 그들은 결코 혹독한 겨울을 넘기지 못했을 것입니다. 멈춤은 죽음이 아니라 생명을 이어가기 위한 유일한 통로입니다. 우리의 삶을 흐르는 강물에 빗대어 보기도 합니다. 강물은 언제나 세차게 굽이치며 흐르는 것 같지만 가만히 들여다보면 물살이 아주 느려지거나 거의 멈춰 있는 것처럼 보이는 깊은 소가 있습니다. 물은 그곳에서 잠시 머물며 바닥에 쌓인 흙탕물을 가라앉히고 맑은 빛을 되찾습니다. 쉼 없이 흘러가기만 하는 물은 금세 탁해지고 지쳐버리지만 이렇게 잠시 머물 줄 아는 물은 다시 먼 바다까지 나갈 힘을 얻습니다. 지금 당신의 마음이 바로 그 깊은 소에 머물고 있는 상태입니다. 그동안 너무 빠르게 흘러오느라 뽀얗게 일어났던 마음의 먼지들이 이제야 바닥으로 가라앉으려 하는 중입니다. 물이 멈춰 있다고 해서 강물이기를 포기한 것이 아니듯 당신이 잠시 멈춰 있다고 해서 당신의 인생이 멈춘 것은 아닙니다. 오히려 이 멈춤의 시간을 통해 당신의 마음은 더 맑아지고 더 깊어질 기회를 얻은 것입니다. 하늘을 떠다니는 구름을 보십시오. 구름은 바람이 불면 부는 대로 길을 비켜주고 바람이 멈추면 그 자리에 가만히 머뭅니다. 빨리 가겠다고 서두르지도 않고 늦었다고 자책하지도 않습니다. 그저 주어진 인연에 몸을 맡기고 유유히 흘러갈 뿐입니다. 우리네 인생도 이 구름과 다르지 않습니다. 때로는 세찬 바람을 만나 빠르게 지나가야 할 때도 있지만 지금처럼 바람이 멎은 날에는 그저 허공에 몸을 기대고 가만히 머물러도 괜찮습니다. 자연의 모든 생명은 제때를 알고 있습니다. 피어날 때를 알고 지어야 할 때를 알며 나아갈 때를 알고 멈춰야 할 때를 압니다. 당신의 무기력은 당신의 영혼이 지금은 멈춰야 할 때임을 본능적으로 알아차린 결과입니다. 그러니 이 멈춤을 두려워하지 마십시오. 잎을 떨군 나무가 봄에 더 푸른 싹을 틔우고 겨울잠을 자고 일어난 짐승이 더 힘차게 산을 누비듯 당신의 이 무기력한 시간은 장차 당신의 삶을 더욱 단단하고 향기롭게 만들어줄 밑거름이 될 것입니다. 잠시 눈을 감고 당신이 깊은 숲속 고요한 나무가 되었다고 상상해 보십시오. 차가운 겨울바람이 불어오지만 당신은 평온합니다. 뿌리 깊은 곳에 따뜻한 생명력을 품고 조용히 봄을 기다리는 당신의 모습은 그 자체로 장엄하고 아름답습니다. 이제 억지로 움직이려던 마음을 내려놓고 자연이 선물한 이 고요한 멈춤 속으로 더 깊이 들어가 보십시오. 옛날 시골집 마당 한 구석에 자리 잡은 아궁이를 가만히 떠올려 봅니다. 추운 겨울밤 방안을 따뜻하게 데우기 위해 우리는
아궁이에 쉴 새 없이 나무를 밀어 넣습니다. 마른 장작이 타오르며 내뿜는 불길은 방바닥을 지지고 집안 전체에 훈훈한 온기를 전해줍니다. 하지만 아무리 좋은 장작을 끝없이 집어넣어도 어느 순간이 되면 불길이 사그라들고 매캐한 연기만 밖으로 새어 나올 때가 있습니다. 그것은 나무가 부족해서가 아닙니다. 아궁이 깊숙한 곳에 타버린 재가 가득 쌓였기 때문입니다. 하얗게 변해버린 재가 공기가 드나드는 길을 막고 있으면 그 어떤 좋은 땔감을 넣어도 불은 다시 살아나지 않습니다. 오히려 억지로 불을 지피려 할수록 눈을 따갑게 만드는 연기만 가득해질 뿐입니다. 이때 가장 먼저 해야 할 일은 나무를 더 넣는 것이 아니라 잠시 불을 끄고 아궁이 바닥에 쌓인 재를 긁어내는 일입니다. 우리 마음도 이 아궁이와 참으로 닮아 있습니다. 지난 세월 당신은 자식들을 위해, 일터를 위해 당신이라는 아궁이에 쉼 없이 사랑과 열정이라는 나무를 밀어 넣으셨습니다. 당신의 몸이 타들어가는지도 모르고 오로지 주변 사람들을 따뜻하게 데우기 위해 밤낮 없이 불을 지피셨지요. 그렇게 수십 년을 뜨겁게 타오르다 보니 이제 당신의 마음 깊은 곳에는 타버린 세월의 재가 가득 쌓여버린 것입니다. 지금 당신이 느끼는 무기력은 바로 이 가득 찬 재 때문에 공기가 통하지 않는 상태와 같습니다. 마음이 주인에게 보내는 간절한 부탁인 셈입니다. 이제는 나무를 넣는 것을 멈추고 내 안에 쌓인 묵은 감정들과 지친 피로의 재를 걷어내 달라는 신호 말입니다. 그런데도 우리는 무기력해진 자신을 보며 자책하곤 합니다. 남들은 저렇게 활활 잘 타오르는데 나는 왜 이렇게 힘이 없을까 하며 억지로 자신을 일터로, 모임으로 밀어 넣으려 합니다. 그것은 불이 꺼져가는 아궁이에 젖은 나무를 억지로 쑤셔 넣는 것과 같습니다. 그렇게 하면 마음은 더 깊은 연기에 휩싸이고 당신의 영혼은 숨이 막혀 더 큰 고통을 겪게 됩니다. 무기력이 찾아왔을 때 가장 필요한 지혜는 나무를 집어넣으려는 손을 멈추고 아궁이를 비워내는 시간을 가지는 것입니다. 재를 쳐내는 시간은 낭비하는 시간이 아닙니다. 다시 뜨거운 불꽃을 피워내기 위해 반드시 거쳐야만 하는 신성한 준비의 시간입니다. 가만히 당신의 마음 바닥을 들여다보십시오. 그동안 남들에게 차마 내뱉지 못하고 쌓아두었던 서운함, 나만 참으면 다 괜찮을 거라며 억눌러왔던 눈물, 그리고 완벽하게 살아야 한다는 강박들이 하얀 재가 되어 당신의 숨길을 막고 있지는 않나요? 이제 그 재들을 하나씩 밖으로 긁어내야 합니다. 누군가에게 잘 보이기 위해 꾸몄던 모습들을 내려놓고 오로지 당신 자신만을 위해 빈 공간을 만들어 주어야 합니다. 아궁이를 비우고 나면 한동안은 불길도 없고 온기도 느껴지지 않아 적막하게 느껴질 수도 있습니다. 하지만 그 빈 공간으로 다시 신선한 공기가 드나들기 시작할 때 뒤로소 당신의 생명력은 다시 꿈틀거릴 준비를 마칩니다. 무기력이라는 이름의 이 비어있는 시간은 당신이 다시 세상을 향해 나아갈 때 더 밝고 깨끗한 빛을 내뿜을 수 있도록 돕는 정화의 과정입니다. 시골집 노인이 서두르지 않고 차분히 아궁이를 청소하듯 당신도 당신의 마음을 그렇게 대하셨으면 좋겠습니다. 오늘 하루 아무것도 하지 못했다고 해서 당신의 아궁이가 쓸모 없어진 것이 아닙니다. 오히려 더 따뜻한 내일을 위해 잠시 식어가고 있을 뿐입니다. 뜨거웠던 열기가 가라앉은 그 서늘한 자리에서 비로소 당신은 당신의 참모습을 마주하게 될 것입니다. 지금은 아무런 의욕이 나지 않아도 괜찮습니다. 마음의 재를 다 걷어내고 나면 시키지 않아도 당신의 마음은 스스로 다시 따뜻한 온기를 품고 싶어 할 날이 올 것입니다. 그때까지는 그저 가만히
아궁이 앞에 앉아 식어가는 열기를 느끼며 쉬어가십시오. 당신의 마음은 지금 가장 깨끗해지는 중입니다. 우리는 평생을 무언가 보람찬 일을 해야 한다는 강박 속에서 살아왔습니다. 아침에 눈을 뜨면 오늘 해야 할 일을 떠올려야 했고, 잠자리에 들 때면 오늘 하루를 얼마나 알차게 보냈는지 스스로를 검열하며 살아온 세월입니다. 특히 우리네 부모님 세대에게 가만히 앉아 쉬는 것은 왠지 모를 죄책감을 불러일으키는 일이었습니다. 남들은 저렇게 열심히 사는데 나만 이렇게 뒤처지는 것은 아닐까 하는 불안함이 늘 등 뒤를 쫓아다녔죠. 하지만 이제는 그 무거운 채찍을 내려놓아야 할 때입니다. 그대에게는 이제 아무것도 하지 않을 권리가 있습니다. 이것은 단순히 게으름을 피우는 것이 아니라 수십 년 동안 쉼없이 작동해 온 당신이라는 거대한 기계의 전원을 잠시 끄고 열기를 식히는 신성한 권리입니다. 무기력이 찾아왔을 때 우리가 가장 먼저 해야 할 일은 역설적이게도 그 무기력을 온전히 받아들이고 즐기는 것입니다. 오늘 하루는 설거지를 조금 미뤄두어도 괜찮습니다. 싱크대에 쌓인 그릇들이 당신의 인생을 대변하지 않습니다. 먼지가 조금 내려앉은 거실 바닥을 보며 한숨 짓지 마십시오. 당신의 몸이 쉬고 싶다고 아우성칠 때는 그 먼지보다 당신의 무릎과 허리가 훨씬 더 소중합니다. 오늘 하루 집안일을 완벽하게 해내지 못했다고 해서 당신이 쓸모없는 사람이 되는 것은 결코 아닙니다. 전화기 너머로 들려오는 지인들의 부름에 억지로 응답하지 않아도 괜찮습니다. 마음이 내키지 않는 모임에 나가 억지 미소를 지으며 에너지를 쏟지 마십시오. 사람들은 당신이 나오지 않으면 무슨 일이 있나 걱정할지 모르지만 정작 당신의 마음은 조용한 방 안에서 홀로 숨쉬고 싶어 합니다. 그럴 때는 정중히 거절하고 당신의 방을 세상에서 가장 평온한 동굴로 만드십시오. 타인의 시선으로부터 자유로워지는 것, 그것이 무기력을 치유하는 첫 번째 걸음입니다. 자식들의 일에 사사건건 마음을 쓰지 않을 권리도 있습니다. 이제 그들도 그들만의 삶을 살아가는 어엿한 어른입니다. 그들이 겪는 시행착오를 당신의 탓으로 돌리거나 당신이 해결해 주어야 한다는 의무감에서 벗어나십시오. 당신이 마음을 졸인다고 해서 세상 일이 더 잘 풀리는 것은 아닙니다. 오히려 당신이 평온하게 중심을 잡고 있을 때 자식들도 당신의 그늘 아래서 편안함을 느낍니다. 이제는 자식 걱정 대신 당신의 오늘 점심 메뉴가 무엇인지, 당신의 발가락 끝이 시리지는 않은지를 먼저 살피십시오. 아무것도 하지 않는다고 해서 세상이 무너지지 않습니다. 우리가 잠시 멈춰 있어도 지구는 여전히 돌고 계절은 어김없이 바뀝니다. 당신이 모든 것을 짊어지고 책임지지 않아도 삶은 저절로 흘러갑니다. 그동안 당신은 너무나 많은 것들을 책임지려 했습니다. 날씨가 나빠도 내 탓인 것 같고, 주변 사람이 우울해도 내 탓인 것 같은 그 깊은 책임감이 지금의 무기력을 불러온 것입니다. 이제는 그 짐을 허공으로 날려 보내십시오. 오늘 하루는 그저 침대에 누워 천장의 무늬를 세어보는 것만으로도 충분합니다. 창밖으로 지나가는 새소리에 귀를 기울이고 내 몸을 지탱하고 있는 요등의 폭신함에 감사하며 시간을 보내십시오. 나는 오늘 아무것도 하지 않을 것이다 라고 당당하게 선언해 보십시오. 그 선언이 당신의 마음에 주는 해방감은 그 어떤 보약보다 강력합니다. 우리는 존재만으로도 가치가 있는 사람들입니다. 무언가를 생산하고 돈을 벌고 가정을 돌보아야만 가치가 생기는 것이 아닙니다. 숲속의 바위가 아무것도 하지 않아도 그 자리에 있는 것만으로 풍경이 되듯 당신도 그저 숨 쉬고 있는 것만으로도 이 세상의 귀한 풍경입니다.
무기력은 당신에게 이 진리를 가르쳐 주기 위해 찾아온 스승입니다. 너는 아무것도 하지 않아도 충분히 귀하다라는 그 목소리에 귀를 기울이십시오. 내려놓음은 포기가 아니라 회복입니다. 손에 쥐고 있던 것을 놓아야 새로운 것을 잡을 수 있습니다. 지금 당신의 빈손은 아무것도 없는 상태가 아니라 새로운 생명력과 평온함을 담기 위해 깨끗하게 비워진 상태입니다. 아무것도 하지 않는 이 시간을 온 마음으로 축복하십시오. 당신은 지금 세상에서 가장 가치 있는 휴식을 취하고 있는 중입니다. 무기력의 늪에 깊이 빠져 있을 때는 멀리 있는 희망이나 거창한 목표를 바라보는 것이 오히려 독이 되기도 합니다. 저 높은 산 꼭대기를 쳐다보면 아직 가야 할 길이 너무 멀어 아예 발걸음을 떼고 싶지 않은 마음이 들기 때문입니다. 그럴 때 우리가 눈을 돌려야 할 곳은 아주 가까운 곳, 지금 당장 내 손끝과 발끝이 닿아 있는 아주 작은 일상의 조각들입니다. 가만히 방 안에 앉아 창틈으로 들어오는 한 줄기 햇살을 바라보십시오. 그 햇살 속에는 수많은 먼지들이 춤을 추고 있고 가느다란 온기가 당신의 무릎 위를 살며시 덮어줍니다. 우리는 평생 이 햇살이 당연한 것인 줄 알고 살았지만 사실 이 빛은 수억 킬로미터를 날아와 오직 당신을 비추기 위해 도착한 우주의 선물입니다. 아무런 의욕이 없는 순간에도 이 따스한 빛은 당신을 차별하지 않고 포근하게 안아줍니다. 그 햇살의 온기를 가만히 느끼는 것만으로도 당신의 마음 아궁이에는 아주 작은 불씨 하나가 다시 지펴지기 시작합니다. 책상 위에 놓인 따뜻한 찻잔을 두 손으로 감싸 쥐어봅니다. 컵을 타고 전해지는 뭉근한 열기가 손바닥의 감각을 깨우고 코끝으로 전해지는 차의 은은한 향기가 멈춰 있던 당신의 숨결을 깊게 만듭니다. 우리는 그동안 너무 바쁘게 사느라 차 한 잔을 마셔도 그 맛과 향을 온전히 느끼지 못했습니다. 하지만 지금처럼 모든 것이 멈춘 시간이야말로 차 한 잔이 주는 이 소박한 기적을 만날 수 있는 가장 좋은 때입니다. 목을 타고 넘어가는 따뜻한 물의 감촉이 당신의 몸 구석구석을 적시는 것을 느끼며 당신이 여전히 살아 숨쉬고 있음을 확인하십시오. 당신이 덮고 있는 이불의 보드라운 감촉, 발바닥에 닿는 방바닥의 단단함, 그리고 창밖에서 들려오는 이름 모를 새소리까지 이 모든 것들은 당신이 무기력함에 빠져 있는 동안에도 당신을 지탱하고 응원하는 친구들입니다. 무기력은 감각이 죽어버린 상태가 아닙니다. 오히려 너무 많은 자극에 지친 감각들이 가장 본질적인 것들로 돌아가기 위해 잠시 문을 닫고 있는 상태입니다. 이제는 아주 작은 소리, 아주 작은 빛, 아주 작은 향기에 마음을 열고 그것들이 주는 위로를 기꺼이 받아들이십시오. 가끔은 베란다에 놓인 화분 하나를 가만히 들여다보는 것도 좋습니다. 말없이 자리를 지키는 초록색 잎사귀 하나가 얼마나 단단하게 생명력을 품고 있는지 관찰해 보십시오. 식물은 서두르지 않습니다. 비가 오면 오는 대로, 바람이 불면 부는 대로 그저 그 자리에 머물며 자신이 할 수 있는 만큼만 자라납니다. 무기력한 당신의 모습도 이 식물의 휴식과 다르지 않습니다. 겉으로는 성장이 멈춘 것 같지만 보이지 않는 속에서는 가장 정직하게 생명의 숨을 이어가고 있습니다. 내 몸의 숨소리에 귀를 기울여 보는 것도 커다란 힘이 됩니다. 가슴이 오르락내리락 하는 그 규칙적인 리듬을 가만히 따라가 보십시오. 당신이 의식하지 않아도 당신의 심장은 한순간도 쉬지 않고 당신을 위해 뛰고 있습니다. 당신의 폐는 깨끗한 공기를 받아들여 온몸으로 생명력을 보냅니다. 당신이 스스로를 쓸모없다고 자책하는 그 순간에도 당신의 몸은 이토록 간절하게 당신을 사랑하며 지켜내고 있습니다.
이 위대한 생명의 움직임이야말로 당신이 왜 소중한 사람인지를 말해주는 가장 확실한 증거입니다. 무기력은 우리에게 아주 천천히 걷는 법을 가르쳐 줍니다. 평소에는 보이지 않던 길가의 작은 풀꽃이 보이기 시작하고 스쳐 지나가던 이웃의 다정한 인사가 가슴에 남는 것은 당신의 마음이 그만큼 맑아졌다는 뜻입니다. 거창한 일을 해내지 않아도 좋습니다. 그저 오늘 하루 나를 위해 따뜻한 밥 한 끼를 정성껏 차려 먹는 것, 지친 나를 위해 따뜻한 물로 몸을 씻어주는 것, 그리고 거울 속에 나에게 수고했다고 눈인사를 건네는 것만으로도 충분합니다. 이 작은 행동들은 보이지 않는 마음의 근육을 조금씩 키워줍니다. 대단한 의지가 필요한 일이 아닙니다. 그저 지금 이 순간 내가 느낄 수 있는 작은 온기에 집중하는 것만으로도 무기력의 늪에서 빠져나올 디딤돌이 마련됩니다. 세상은 여전히 당신을 재촉할지 모르지만 당신만은 당신의 편이 되어 주십시오. 오늘 이 햇살이 참 좋구나. 이 차 한 잔이 참 따뜻하구나 라고 나지막이 읊조리는 그 한마디가 당신의 영혼을 깨우는 가장 강력한 주문이 될 것입니다. 작은 기적들은 항상 우리 주변에 머물러 있습니다. 우리가 너무 바빠서 보지 못했을 뿐입니다. 무기력이라는 이름의 이 멈춤의 시간은 당신에게 그동안 놓치고 살았던 수많은 보석들을 다시 발견하라고 준 선물입니다. 이제 안심하고 그 작은 온기들 속에 몸을 맡기십시오. 당신의 마음은 그 사소한 기쁨들을 먹고 다시 조금씩 기운을 차리게 될 것입니다. 오랜 시간 멈춰 서 있던 발걸음을 이제 조금씩 떼어보려 합니다. 하지만 서두를 필요는 전혀 없습니다. 억지로 기운을 내서 다시 세상 속으로 뛰어들어야 한다고 스스로를 다그치지도 마십시오. 마음의 회복은 어느 날 갑자기 일어나는 기적이 아니라 겨울이 지나고 봄이 오듯 아주 천천히 그리고 자연스럽게 우리 곁으로 다가오는 순리이기 때문입니다. 가만히 산골짜기에 얼어붙은 계곡을 상상해 보십시오. 한겨울 내내 꽁꽁 얼어붙어 아무런 움직임도 소리도 없던 그 물줄기가 어떻게 다시 흐르기 시작하는지 떠올려 봅니다. 누가 시키지 않아도 햇살의 온기가 길어지면 얼음 밑바닥에서부터 아주 작은 물소리가 들리기 시작합니다. 얼음이 녹아 물이 되고 그 물들이 모여 다시 아래로 흐르는 과정에는 그 어떤 억지스러움도 없습니다. 때가 되면 흐르고 때가 되면 노래하는 것이 자연의 이치입니다. 당신의 마음도 이 계곡물과 같습니다. 무기력이라는 차가운 얼음 속에 갇혀 있는 것 같았지만 당신의 내면 깊은 곳에서는 이미 새로운 생명력이 꿈틀거리며 흘 준비를 마쳤습니다. 이제는 그 흐름에 당신의 몸과 마음을 슬쩍 얹어두기만 하면 됩니다. 억지로 노를 저어 나아가려 하지 마십시오. 강물은 스스로 길을 알고 있으며 당신이 어디로 가야 할지 당신보다 더 잘 알고 있습니다. 우리는 그동안 내 힘으로 모든 것을 해결해야 한다고 믿으며 살아왔습니다. 내가 움직이지 않으면 가정이 무너지고 내가 노력하지 않으면 인생이 망가질 것이라는 두려움이 우리를 쉴 새 없이 몰아세웠습니다. 하지만 이제는 믿으셔야 합니다. 당신이 잠시 손을 놓아도 세상은 당신을 버리지 않으며 삶이라는 거대한 강물은 당신을 가장 안전한 기슭으로 실어 나릅니다. 무기력을 통해 우리가 배운 가장 큰 지혜는 바로 이 내려놓음의 믿음입니다. 이제 다시 시작되는 당신의 발걸음은 예전과는 다를 것입니다. 예전에는 남들의 시선을 의식하며 조급하게 뛰었다면 이제는 발바닥에 닿는 흙의 감촉을 느끼며 천천히 걷게 될 것입니다. 예전에는 목표를 향해 눈을 가리고 달렸다면 이제는 길가에 핀 작은 풀꽃의 아름다움을 발견하며 미소 짓게 될 것입니다.
무기력이라는 긴 터널을 지나온 당신에게는 이제 삶을 관조할 수 있는 깊고 맑은 눈이 생겼기 때문입니다. 마음의 강물이 다시 흐르기 시작할 때 가장 먼저 나타나는 신호는 사소한 일들에 마음이 움직이는 것입니다. 창밖의 나무색이 어제보다 조금 더 짙어졌다는 사실에 가슴이 설레고 따뜻한 국밥 한 그릇의 온기에 고마움을 느끼며 누군가 건네는 짧은 안부 인사에 코끝이 찡해지는 그런 순간들 말입니다. 이런 작고 소박한 감정들이 당신의 가슴 속에 차오르기 시작한다면 당신의 마음 아궁이에는 이미 깨끗한 불길이 다시 살아나고 있는 것입니다. 회복이란 무언가 대단한 일을 다시 시작하는 것이 아닙니다. 예전에는 무겁게 느껴졌던 일상이 조금씩 가벼워지는 것, 자책하던 목소리가 줄어들고 자신을 향한 다정한 말이 늘어나는 것, 그리고 오늘 하루도 무사히 보냈다는 안도감으로 잠자리에 드는 것, 이것이 진정한 의미의 회복입니다. 당신은 지금 그 길 위에 서 있습니다. 비가 온 뒤에 땅이 더 단단해지듯 무기력을 통과한 당신의 영혼은 이전보다 훨씬 견고하고 유연해졌습니다. 이제 어떤 바람이 불어와도 당신은 쉽게 흔들리지 않을 것입니다. 멈추는 법을 배웠기에 더 멀리 갈 수 있고 내려놓는 법을 배웠기에 더 큰 평온을 담을 수 있게 되었습니다. 당신의 삶은 이제 막 다시 흐르기 시작했습니다. 서두르지 말고 그 물결의 리듬에 몸을 맡기십시오. 당신이 가는 그 길에는 언제나 따뜻한 햇살이 함께할 것이며 굽이치는 물구비마다 새로운 기쁨이 당신을 기다리고 있을 것입니다. 당신은 이미 이 어려운 고비를 잘 넘기셨습니다. 이제는 그저 평온하게 흐르기만 하십시오. 당신의 앞날은 당신의 마음처럼 맑고 고요할 것입니다. 이제 길었던 이야기를 마치고 그동안 이 세상을 살아내느라 가장 고생이 많았던 당신의 몸과 마음을 온전히 내려놓을 시간입니다. 가만히 눈을 감고 마음의 눈으로 발끝부터 천천히 바라봅니다. 수만 번의 발걸음을 옮기며 당신을 원하는 곳으로 데려다 주었던 고마운 두 발에게 이제는 쉬어도 좋다고 다정하게 말해줍니다. 무거운 몸을 지탱하며 묵묵히 버텨준 무릎과 다리의 모든 근육이 솜사탕처럼 부드럽게 풀려나갑니다. 가족을 위해 음식을 만들고 굳은 일을 마다하지 않았던 당신의 두 손도 이제는 가볍게 바닥으로 내려놓습니다. 세상을 책임지느라 늘 팽팽하게 굳어있던 어깨와 등에서도 무거운 짐 덩어리가 툭 하고 떨어져 나갑니다. 어깨가 바닥으로 깊게 가라앉으며 참으로 편안해집니다. 마지막으로 애써 웃느라 긴장했던 입가와 걱정으로 찌푸렸던 미간의 힘까지 모두 빼고 나면 당신의 얼굴에는 오직 평화로운 미소만이 남습니다. 그대여, 무기력은 끝이 아니라 새로운 시작을 위한 쉼표입니다. 당신은 오늘 이 시간을 통해 다시 일어설 힘을 얻는 것이 아니라 힘을 빼도 괜찮다는 지혜를 얻으셨습니다. 억지로 무언가가 되려 하지 않아도 좋습니다. 당신은 지금 이 모습 그대로 이미 완벽한 생명의 꽃입니다. 오늘 밤 당신의 잠자리는 그 어떤 걱정도 침범하지 못할 안식처가 될 것입니다. 당신이 잠든 사이에도 당신의 마음은 스스로를 정화하며 내일 아침이면 맑은 샘물 같은 기운을 다시 채워 놓을 것입니다. 참으로 고생 많으셨습니다. 참으로 귀하고 고맙습니다. 오늘 이 이야기가 당신의 지친 마음의 작은 등불이 되었다면 지금 당신의 마음속에 떠오르는 가장 미안하고 고마운 나 자신에게 따뜻한 한마디를 댓글로 남겨주세요. 그동안 참 애썼다라고 자신의 이름을 불러주며 남기는 그 글자가 당신의 영혼을 씻어주는 향기로운 꽃비가 될 것입니다. 당신의 소중한 나눔은 또 다른 누군가에게 큰 위로가 됩니다.
당신의 평온한 밤과 빛나는 내일을 간절히 축원합니다. 성불하십시오.